เอ้ย น่ากินยัง เอ้า มันบ่มีดังยังไว้บ่ลูก แหงนหน้าขึ้น แหงนหน้าขึ้น มันสิเหี่ย แซ่บ แซ่บบ่ แซ่บ เอา เต้นยังนั่น เด้อเดียงดัง เด้อเด้งเด้อ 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 เด้งเด้อ เด้งดัง เด้อเดียง เด้อเดียงเด้อ เด้อเด้งเด้อ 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 เด้งเด้อ เด้งดัง ครับ สวัสดีจ้าทุกท่าน ยินดีต้อนรับสู่ช่องชีวิตสาวแหล่ในต่างแดนนะคะ มื้อนี้สาวแหล่เตรียมอาหารแล้วจ้ะ เพราะว่าสิไปหาเก็บเห็ดมันปูดำแล้วจ้ะ เพราะสาวแหล่สิเอามาอบแห้ง แล้วก็สิเอามาไว้ถ่าเฮ็ดเห็ดสามรส แล้วก็เห็ดอบกรอบนะจ้ะพี่น้อง เพราะว่าเก็บมางวดก่อนเนี่ยเบิดแล้วจ้ะพี่น้อง เทิงลวก เทิงยำ เทิงก้อย กินเบิดแล้ว กำลังเตรียมอาหารจ้ะ เฮือนสาวแหล่อาจสิรกแหน่เด้อจ้ะพี่น้อง แต่ว่ารับรองว่าบ่สกปรก เพราะว่ากวาดทั่วอันดาซุมื้อเนาะจ้ะพี่น้อง Hej, ställer bak, that you can drive up with if have a floor like we have here with heating in the floor, you can have on the floor, have heating, then it go there too. เพราะน้องเอน่ะกำลังเช็คเกี่ยวกับเห็ดในคอมพิวเตอร์จ้ะพี่น้อง สวัสดีครับแม่วิดา สวัสดีครับ ภาษาไทยบางคำลาวก็ฟังสาวแหล่ออกเด้อจ้ะพี่น้อง เพราะว่าสาวแหล่เว้าเทิงไทย เทิงภาษาอังกฤษ เทิงภาษาโนด ผสมกัน ลาวก็เลยฟังออกอยู่จ้ะ โชเฟอร์กินตั้งแต่อยู่บ้านแล้วพี่น้อง ถ้าได้ไปฮอดป่าอยู่กินแล้ว ไปเก็บเห็ดกันเลยจ้าพี่น้อง มาลุ้นนำกันเนาะว่าไปมื้อนี้สาวแหล่สิได้บ่ เพราะว่าตั้งความหวังไว้แต่เห็ดหลายอย่างโพด แล้วก็มื้อนี้สาวแหล่บ่ได้ไปเก็บไกลดอกจ้าพี่น้อง มาเก็บบ้าน หม่องที่บ้านพ่อ หมู่พ่อน้องเอลินาเนาะจ้า เพราะว่าอาทิตย์หนึ่งแล้วเนาะ สาวแหล่บ่ได้มาเก็บ และอีกอย่างหนึ่งพ่อน้องเอลินาลาวก็สิได้นั่งคุยกับหมู่ลาวกินกาแฟ สาวแหล่ก็สิได้มาเก็บเห็ด Kate is home today. เดี๋ยวสาวแหล่นั่งกินกาแฟคุยกับเพิ่นจักบึด สาวแหล่ค่อยสิเข้าไปเก็บเห็ดเนาะจ้ะพี่น้อง ป่าเนี่ยจ้ะ ย่างข้ามถนนไป พ่อเอลินาเพิ่นคุยกับหมู่อยู่เนาะจ้ะ สาวแหล่ฟ้าวกินกาแฟคุยกับเพิ่นละ ฟ้าวเข้าป่าก่อน เดี๋ยวเฮามาลุ้นนำกันเด้อจ้ะพี่น้องว่าเห็ดมื้อนั้นมันสิใหญ่ไปเนาะ เอฟซีบอก สาวแหล่ขอโทษเด้อจ้ะที่เฮ็ดเอฟซีตาลาย สาวแหล่ก็ตาลายคือกันจ้ะพี่น้อง เปิดเบิ่งคลิปเจ้าของก็ตาลายเนาะ พ้อแล้วจ้าพี่น้อง เข้ามาปุ๊บก็เจอเลย ใหญ่แล้วพี่น้อง โอ้ย มันใหญ่แล้ว สาวแหล่ขออนุญาตตั้งกล้องกันเด้อจ้ะพี่น้อง อุ้ย ดอกใหญ่แล้ว สาวแหล่สิไปตัดเอาอยู่บ้านดอกพี่น้อง ทำเวลาด้วย มื้อนี้สิพยายามบ่ให้เฮ็ดพี่น้องตาลายให้หลายที่สุด เพราะว่าสาวแหล่เช็คเบิ่งแล้ว สาวแหล่เปิดเบิ่งคลิปเจ้าของตาลายคือกันจ้ะพี่น้อง แล้วก็สาวแหล่ก็ขอขอบพระคุณเอฟซีทุกท่านทุกกำลังใจเด้อจ้ะพี่น้อง ที่เข้ามาให้กำลังใจแล้วก็เข้ามาเบิ่งสาวแหล่เก็บเห็ดเนาะ แล้วก็ขอบพระคุณป้าอำพรนำเด้อจ้ะ ป้าอำพรนครสวรรค์เนาะ ลาวบอกให้สาวแหล่ว่า เอาหมวกไหมพรมมาใส่แหน่ลูก มันหนาวแล้วว่าซั่น สาวแหล่ก็ต้องกราบขอบพระคุณหลายๆเด้อจ้ะ โอ้ พี่น้อง บางจุ่มมันก็เน่าแล้วเนาะ เพราะว่าฝนตกใส่ วันนี้จะหันกล้องช้าๆนะพี่น้อง โอ้ ฝนตกใส่ ดอกเน่าก็มีบัดทีนี้ สาวแหล่ขอบพระคุณหลายๆเด้อจ้ะพี่น้องเอ้ย ขนาดตาลายอยู่ก็ยังทนเข้ามาให้กำลังใจสาวแหล่เนาะ โอ้ โอ้ ดีใจพี่น้องได้เห็ด พ้อเห็ด เห็ดใหญ่แล้ว พุ้น มันเน่าเนาะพี่น้อง เสียดาย เอฟซีเพิ่นถามว่าสาวแหล่เป็นหยังคือจั่งบ่เอากรรไกรตัดไปพร้อมโลด สาวแหล่บ่ค่อยถนัดจ้ะพี่น้อง แล้วก็อีกอย่างหนึ่ง สาวแหล่ทำเวลานำเนาะ คันเฮาเก็บแล้วเฮาไปตัดอยู่บ้านก็ยังมีผู้ซอยอยู่ น้องเนยก็ซอยอยู่ จุ่มนี้สวยมากพี่น้องเอ้ย ย่างหาหมู่มันต่อกันจ้ะพี่น้อง นี่ไงเพื่อนเห็ด ดอกน้อยก็หลาย โอ้ย มาเก็บนำกันเด้อพี่น้องเอ้ย โอ้ย หลายคัก หลายคักพี่น้อง สาวแหล่สะอ่อน อันน่ะ เอฟซีเพิ่นแนะนำสาวแหล่ให้ซื้ออันนั้นแนวติดหน้าเอิกเนาะ อันนั้น แล้วก็เอากล้องติดใส่หน้าเอิก แล้วก็ถ่าย สาวแหล่บ่ฮู้จักจ้าว่ามันเป็นแบบใด ที่เครื่องที่เฮ็ด เอากล้องติดใส่หน้าเอิก เดินหาต่อกันเลยจ้า หมู่เดียวเด้อจ้าพี่น้อง อุ้ย อุ้ย นี่ไง อีกจุ่มหนึ่ง โอ้ย โอ้ เสียดายขามันพี่น้อง อุ้ย หมดเลยพี่น้อง หมู่เห็ด พี่น้องก็สิว่าจักถามไผ สาวแหล่เก็บผู้เดียว อุ้ย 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 อันสาวแหล่ลองเฮ็ดคือจั่งเอฟซีแนะนำเลยจ้ะ เอามือสอดเข้าไปในใต้ดอกเห็ดเนาะ สาวแหล่เฮ็ดแล้วสาวแหล่บ่ถนัดจ้ะพี่น้อง เนี่ย บ่ถนัดแหม เฮ็ดจั่งซี้บ่ค่อยถนัดเนาะ แต่ว่าก็เป็นกอจั่งซี้ก็สิเฮ็ดอยู่ สาวแหล่ก็ต้องขอบคุณหลายๆ เด้อจ้ะ เพิ่นแนะนำสาวแหล่ เพิ่นก็อยากให้สาวแหล่เก็บได้ไวเนาะ บ่ต้องเก็บเทื่อดอก โอ้ย โอ้ย สะออน สะออน พี่น้องเอ้ย แต่ว่าคันเฮ็ดตามที่เพิ่นบอกน่ะ ที่เอฟซีบอกน่ะ มันก็เก็บได้หลาย เก็บได้ไวอยู่จ้ะ แต่ว่าเฮาบ่ถนัดเนาะ อุ้ย อุ้ย พี่น้อง จุ่มนี่งามคักขนาด เดินหาต่อ โอ้ย ฮ้องผู้เดียวพี่น้อง ฮ้องผู้เดียว ดีใจ โอ้ย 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 สาวแหล่บ่คิดเลยจ้ะพี่น้องว่าแค่อาทิตย์เดียวเนาะ 7 มื้อมันสิดอกใหญ่ปานนี้ อาหารแซ่บบ้านเฮาเลยจ้ะพี่น้อง เห็ด ของแซ่บบ้านเราเลย ขายก็ได้ตังค์ แถมทำอาหารก็แซ่บ อีกอย่างหนึ่งก็คือมีความสุขด้วย เก็บเห็ด โอ้ พี่น้องเอ้ย หลายหลาย โอ้ Yeah, very so much. พ่อน้องเอน่ามาน่ะ พี่น้อง ลาวมาถามว่า พ้อเห็ดบ่ ว่าซั่น สาวแหล่เลยบอกลาวว่าหลายคัก Okay. โอ้ มาเก็บซ่อยแหน่พี่น้อง พ่อน้องเอน่าลาวก็ส่องเบิ่งลาวไปแล้วจ้ะ สาวแหล่บอกลาวว่าไปนั่งคุยกับหมู่เธอเลย บ่เป็นหยัง ฉันอยู่ผู้เดียวได้ สาวแหล่บอกลาว มันบ่ได้ไกลบ้านเนาะพี่น้อง โอ้ เห็ดนี่ถืกฝนละพลอยขนาดพี่น้อง จะเต็มตะกร้าแล้ว จะเต็มหนึ่งตะกร้าแล้ว คลิปนี้เก็บมันเด้อจ้ะพี่น้อง คลิปนี้สาวแหล่เว้าน้อยอีกต่างหาก กระต่ายน่ะมันเต็มแล้วจ้ะพี่น้อง สาวแหล่สิบ่เอาหิ้วขึ้นมานำดอก สิย่างหาต่อเนาะ ใส่กระต่ายนี่กับถุง ย่างไปทางใดก็พ้อแต่เห็ด นี่คือผลงานมื้อนี้นะจ๊ะพี่น้อง เดี๋ยวแม่เอาให้ตาตัก เต็มสองตะกร้านี่ สองตะกร้า แล้วก็ในถุงนั่นอีกจ้ะพี่น้อง ตอนนี้ก็กลับมาฮอดบ้านแล้วเนาะจ้ะพี่น้อง เบิ่งพี่น้อง สะออนบ่ พูดนะ เดี๋ยวแม่เปิดให้นะ ซุมนี้สาวแหล่เอากรรไกรตัดขามาพร้อมเด้อจ้ะ แต่ว่ามันซ้าเนาะ สาวแหล่ก็เลยเซาตัด ก็เลยเก็บเอาแบบนี้เลย แล้วก็มาตัดอยู่บ้าน แล้วก็สิให้น้องเนยซอย หลายคักหลายแน่พี่น้อง เกือบแบกออกจากป่าบ่ไหวเนาะ มันหลายคักโพด หิ้วสองไม้สองมือเอาโลด แล้วก็คันสาวแหล่ตัดขาเสร็จเรียบร้อยแล้ว มื้ออื่นสาวแหล่สิพาพี่น้องมาอบเนาะจ้ะ อบแล้วก็สาวแหล่ก็สิเฮ็ดเห็ดสามรสเนาะจ้ะพี่น้อง เห็ดสามรส คันบ่เห็ดสามรสก็เห็ดอบกรอบเด้อจ้ะพี่น้อง ก่อนจบคลิปนี้สาวแหล่ก็ขอฝากทุกท่านกดแชร์ กดไลค์ กด Subscribe ให้ด้วยนะคะ และเจอกันใหม่ในคลิปหน้าจ้า สวัสดีจ้า บ๊ายบาย